บันสวนสบายดีพี่น้องป้องปาย มามื้อนี้มาพบกับบ่าวบนตองคือเก่าเนาะ มื้อนี้พามากินยำมาม่าใส่กุ้ง แล้วก็เห็ดหมูสับ มาทุกคน มากินนำกันนะ 2 มื้อแล้วบ่ได้อัดคลิปเนาะ หวังว่าทุกคนจะคิดฮอดกันเนาะ มื้อนี้ก็เลยมาอัดคลิปกินยำมาม่าสู่พี่สู่น้องเบิ่งเนาะ มาทุกคน มากินนำกันเด้อ มาลงมือกันเลย คำแรกแล้วทุกคน ยังบ่ได้ชิม รสชาติจะเป็นจั่งใด ครับ แซ่บ ยำเห็ดกุ้งตัวใหญ่อะ คำที่สองเป็นกุ้ง ช่วงนี้ขึ้นฟีดดีดี ยำมาม่าเนี่ยเนาะ หรือเป็นย้อนตัวเองอยากสิบอก ผักกับ มีแต่หมากแตงกับกะหล่ำ จักสิใส่ตัวใดดีวะ ใส่ช้อนหรือใส่ส้อม ใส่คำใหญ่ๆ เบิ่งจักคำ ปึ๊บ ตอนมันเผ็ด กุ้งตัวสุดท้าย แซ่บคือเก่า แซ่บสะใจเลยบัดนี้ ซั่น เคลียร์โทรศัพท์ไปทางใดก็เห็นแต่ยำมาม่า ยำมาม่า ขึ้นฟีดแท้ๆ ว่า บ่ต้องก็เลยเฮ็ด สมใจอยาก คลิปนี้ก็สิได้จบลงเท่านี้เด้อพี่น้อง ฝากกดไลค์กดแชร์ ฝากติดตามให้แหน่ คลิปหน้าบ่ต้องเฮ็ดหยังสู่กิน คลิปนี้ก็ไปก่อน บันสวน สบายดี